放假鍾意扮靚去玩，但作為長跑運動員，成日戶外風吹雨打、日曬雨淋咁跑步，難免面部出汗出油，引發堵塞毛孔，形成暗瘡同粉刺。前排生咗勁大粒瘡咯。我大推 Eve Rocher 平衡正肌去瑕系列。Step 1： 平衡正肌去瑕木炭面膜，搽勻成塊面做深層面膜護理，有效控制面部油脂分泌，仲滋潤肌膚。Step 2： 用平衡正肌去瑕爽膚水，抹去面部殘餘物，平衡面部油脂。Step 3： 就用平衡正肌去瑕精華，將幾滴精華放喺手上，然之後按壓成塊面，有效針對肌膚問題，可以收緊毛孔並減少塊面嘅油光。Step 4： 用平衡正肌修護乳液搽喺成塊面度，減少黑頭粉刺，同時滋潤肌膚，可見毛孔仲可以減少19% 啊，令皮膚霧化不泛油光。Step 5： 用平衡正肌去瑕清爽啫喱，有效控制面部油脂分泌，滋潤肌膚，令肌膚紋理變得更加細緻。一抹正肌，素顏無懼，讓你自信無瑕，讓肌膚回歸零負擔、零壓力嘅感覺。就算依家夏天想素顏出街做運動都冇有怕啦，仲唔快啲一齊入手？